아유, 아유. 네. 여기는 꼬치구이하고 여기는 어묵. 네. 여기 가급적이면 이렇게 하지 말고 약간 이렇게 카메라가 있으니까 거기 있구나. 예, 가급적이면 요렇게 하래요. 예. 아까 때린 건 미안했어요. 아니. 재밌게 하는 그러니까. 아이고. 나도 용기를 낸 거야 내가. 예, 아이고, 아닙니다. 최고의 소술 내가 네네네. 머리를 때렸잖냐 내가. 자 나와주세요. 시작합니다. 이리 와. 지금 요리를 벌써 준비를 하고 계셔가지고 한다. 예. 하나만 그 대충 만들고 와 그러면. 잘 부탁드립니다. 예. 여기는 서울보다 기온이 한 몇 도 차이가 더 추워. 추워요, 조금. 춥지? 추워졌어요. 내가 덥게 해줄게. 아, 예. 이리 와봐. 아, 보면 알아요. 이게 그냥. 자, 느낌 좋지? 야, 이런 사장도 없을 거야. 이것 정말 때문에 저를 부른 거네요. 자기 능력을 100%, 200% 발휘해라 이거지. 해봤어 이거? 예. 대충 해봤습니다. 장작을 이걸 여기하고 저쪽하고 아, 좀 많이 해야 되겠네요. 네. 손님들 네. 따뜻하게. 까지 포차리 가면 뭐 겨울철이라고도 따뜻해. 아, 좋다. 그거를 누가 제공을 했느냐? 추성훈이가. 와, 멋있다. 자, 파이팅 이리 하겠습니다. 와서 잠깐 끼고 한번. 네. 이게 고리감 같은 게 있거든요. 이 나무랑 자, 이게 좋소. 이게 이렇게 잡는 게 자신인데 이렇게 잡아서 그렇게 이 산데서 가면 안 돼요. 왜냐하면 고리감 이렇게 가면 이게 그냥 바로 다리를 가거든요. 위험해. 그러면 내 이렇게 다리. 올라가서 여기를 이렇게 잡아야 돼요. 이렇게 잡아서 야, 한 번만 더 하면 되겠어. 딱이졌어. 조금 세게. 조금 세게. 야, 박살 났어, 박살. 박살. 예, 한번 더 해야 돼. 아 이게 근데 이게 이렇게 해서. 네. 본인이 특기를 발휘하게끔 너무 고맙지 내가. 아유 너무 고맙습니다. 감사합니다. 저 지금 할 게 없다고 생각했는데 이게 점점 한 방에. 너무 시끄러. 이거 아무나 못해. 아 이거 스트레스가 풀리는데 옆에서 아, 보는데. 예. 근데 확실히 이게 스트레스는 풀려요. 이거. 그냥 헛방이 없어. 헛방이 없어. 헛방이. 오빠도 보여주세요. 깐죽 다리 포차의 조심하고. 패기를 보여줘요, 패기. 그렇지. 야. 우와. 아뭐 바보인 줄 알았어요? 바보인 줄 알았어. 아까 소리가 아까보다 더 작은데 아, 성훈이 더 형이 할 크게 때보다. 할게. 예. 알겠어. 이거 뽑고 예민해, 아무튼. 그러니까 여자들이 도망가는 것 같아. 뭐라고요? 아이고 자 이거 뭐 생각보다 누가 다 하네 잘하시는데요? 이거. 야, 쩍쩍 갈라진다. 아 느낌이 좋아. 오늘 장사 될 것 같아. 예. 최양아 씨도 해봐요. 아니야, 나는. 이거는 이게 높이 드는 거 아니니까. 입만 살아가지고 얼른 해봐. 이게 조그맣게. 오히려 한 번에 할 수도 그 있어. 한 방에 출신이라, 시골 출신이라. 그럼 아, 잘할 나는 거야. 매일 하루에 장작 한 100개씩 이렇게. 아유. 아유, 거짓말하고 있어. 아니 됐어. 잠깐만. 잘 되게 해주십시오. 훈아이다. 똥손이, 야. 우와, 대박이다. 아유, 거기다가 이슬 찢어져. 선물이야. 승희. 아유, 고마워. 알죠. 네. 대박이다. 다 잘하네, 남자들이. 약간 폼이 우리는 안 나고 요리만 잘하는 형님은 폼이 조금 멋있고. 진짜 폼이 느낌이. 자, 요렇게 해가지고 요거를 잘 이제 보여주셔서. 집어넣어서 네, 예. 이제 불을 붙일 거고 그다음에 이게 아까 아, 숯불. 꼬치구이. 예. 꼬치구이 이거를 근데 이렇게 이게 발라가지고. 소금 자체가 좀 틀려요 이게. 아, 그럼 맛소금 너무 드릴까요? 이거 굵은 소금. 굵은 소금이지. 너무 그렇게 하면 너무 짜요. 이게 이제 어묵탕. 이게 어묵탕. 이거 여기서 이 소금으로 하세요. 이거 조금 넣으면 괜찮아요. 예, 그죠? 예.